ރާއްޖޭގެ އަތޮޅެއްގެ ރައްޔިތަކަށް ވުމަށް ދަފްތަރު ކުރުމުގެ ފުރުސަތު ފުރަތަމަ ފަހަރަށް ހުޅުވާލައިފި. ރިޕޯޓް މަތީ ދެކުނު ޕްރޮވިންސްގެ ގާފްދާލް ބިއުރޯއިން ނަސްރުﷲ އަބްދުލް ހާދީ. މަތި ދެކުނު ޕްރޮވިންސްގަ ހިމެނޭ ގާފްދާލް ތިނަދޫގަ ހުޅުވާލި ދަފްތަރަކީ ރާއްޖޭ ކޮންމެ ހިސާބެއްގެ މީހަކަށް ވެސް ތިނަދޫގަ ރަށްވެއްސަކަށް ފުރުސަތު ދިނުމުގެ ގޮތުން ހުޅުވާލި ދަފްތަރެއް. ތިނަދޫގަ ރަޖިސްޓްރީވުން ފުރުސަތު މި ހުޅުވާލީ ކުރިއަށް އޮތްތަނުގަ ސިޓީ ކައުންސިލަކަށް ދިއުމުގެ ބޭނުމުގަ ކަމަށާ، ސިޓީ ކައުންސިލަކަށް ބަދަލުވާން އޮތީ އެވަރުގެ އާބާދީއެއް ގާއިމް ކުރެވެން ކަމަށް އެމްއެންބީސީ ޗެނަލް ވަންއަށް މައުލޫމާތު ދެއްވަމުން ތިނަދޫ ކައުންސިލަރ މުހައްމަދު ޒާހިރު ވިދާޅުވި. ތިނަދޫ މި ހިމެނޭ ސަރަހައްދު ދެން އަޅުގަނޑުމެން ބަލަނީ ހޯޑެއްދޫ މަޑަވެލި ތިނަދޫ މީ ސިޓީ ކައުންސިލަކަށް ވުން. އެހެންވީމަ އެއީ އަޅުގަނޑު ދެކެން ބޭނުންވާ ދުވަހެއް. ދެން ސިޓީ ކައުންސިލަކަށް ވީމަ އަޅުގަނޑަށް ހީވަނީ މި ގާތްގަނޑަކަށް ހަމަ މާލޭގެ ލިބެން އެހުރި ހުރިހާ ހިދުމަތެއް މިސާލަކަށް ފެރީގެ ހިދުމަތްވިޔަސް އަދި ތައުލީމާ ސިއްހަތާ އެއީ އަޅުގަނޑުމެން މިހާރު އެންމެ ބޮޑަށް ބަރޯސާވެފަ ހުރި ކަންތައްތަކީ. އަދި ހަމަ އޭގެ އިތުރަށް ކަސްޓަމްގެ ހިދުމަތާ އެހެން ގޮސް ބައިވަރު ކަންތައްތައް އަޅުގަނޑު އުއްމީދު ކުރަނީ މިތަނުން ވެސް ފަހިވެގެން ދާނެ ކަމަށް މި ހިސާބުގަ ހިމެނޭ ހުރިހާ ރައްޔިތުންނަށް. އެހެންވީ އަޅުގަނޑުމެން ދާންޖެހެނީ އެންމެ ކައިރިން އަޅުގަނޑުމެންނަށް މިއޮތީ ފޯމުލައް އެހެންވީ އައްޑޫ ސިޓީ ކައުންސިލަކަށް. އެތަނަށް ހިދުމަތް ހޯދަން ދާންޖެހޭ އެހެންވީ މާލެ ދާންޖެހޭ. އެހެންވީމަ އަޅުގަނޑުމެން ވީހާ ކައިރިން ހިދުމަތް ފޯރުކޮށްދޭން މަސައްކަތް މިކުރަނީ. އެހެންވީމަ އެކަމަށް ވަރަށް ބޮޑަށް އެޅޭ ބާރަކަށް އަޅުގަނޑު ދެކެނީ. މީގެ އިތުރުން ވެސް ކައުންސިލަރ ވިދާޅުވީ، ތިނަދޫގެ ރަށްވެއްސަކަށް ވާން ބޭނުންވެ، ރަޖިސްޓްރީގަ ޖައްސާނެ ގެއެއް ނެތުމުގެ މައްސަލަވެސް އެ އޮފީހަށް ހުށަހެޅެމުންދާ ކަމަށް. އަދި ހުޅުވާލި ދަފްތަރުގެ ސަބަބުން ތިނަދޫގަ ރަޖިސްޓްރީވާން ބޭނުންވާ ފަރާތްތަކަށް އެއްވެސް ދަތިކަމެއް ނޯންނާނެ ކަމަށާ، މި ދަފްތަރުގަ ހިމެނުމަށް ރަށު އޮފީހުން މިހާރު ދޫކުރާ ފޯމް ފުރިހަމަކޮށް އެ އޮފީހަށް ހުށަހެޅުމުން އެކަން ހަމަޖެހިގެން ދާނެ ކަމަށް ތިނަދޫ ކައުންސިލަރ މައުލޫމާތު ދެއްވި. އޭގެ މިއޮތީ ހަމަ މިހާރުވެސް މި ގެއެއްގަ ރަޖިސްޓްރީ ކުރަން ވެސް ހަމަ މި ހުށަހަޅާ ކަންތައްތައް މި އޮންނަނީ. އިތުރު ކަމެއް ނެތް އޭގަ. ހަމަ އެ ފޯމް ކަމަށް އޭގެ އިންނާނެ މި ދަފްތަރުގަ ރަޖިސްޓްރީ ވާން ހުށަހެޅޭ ގޮތަށް. އަދި ކުރިއަށް އޮތްތަނުގަ ތިނަދޫން ފްލެޓާ ގޯތި ދޫކުރުމަށް ވެސް ތިނަދޫގެ މީހުންގެ އިތުރުން ރާއްޖޭ ކޮންމެ ހިސާބެއްގެ މީހަކަށް ވެސް މި ފުރުސަތުގެ ސަބަބުން ތިނަދޫން ގޯއްޗަށް ނުވަތަ ފްލެޓަށް އެދުން ފުރުސަތު ފަހިވެގެން ދާނެ. ތިނަދޫގެ ރަށްވެއްސަކަށް ވުން ހުޅުވާލި ފުރުސަތު ބަންދުކުރުމަށް ވަކި މުއްދަތެއް ވެސް ހަމަޖެހިފައެއް ނުވޭ. ތިނަދޫގެ މިހާރުގެ އާބާދީއަކީ 6850 މީހުން.